안녕하세요. 김상순입니다. 10월 15일 광둥성 광저우시 화두구에 있는 관광지인 푸롱장 리조트에서 우한 폐렴 코로나 확진자가 발생을 했습니다. 광저우시는요 16일에 리조트와 그 주변 마을에 대해 봉쇄를 하면서 집중적으로 핵산 검사를 실시하고 있습니다. 그런데 16일에도 광저우시는 감염자가 없다고 발표했습니다. 리조트 주변 지역을 봉쇄하면서 핵산 검사를 하는데 감염자는 없다고 합니다. 이거 참 신기하죠? 그렇지 않습니까? 17일 발표는 어땠을까요? 17일 발표를 제가 찾아봤는데 광저우시는 10월 17일 해외 유입 유증상 4명, 무증상 19명, 총 해외에서 유입한 확진자가 23명이 발생했다고 발표를 했습니다. 이건 또 무슨 소리일까요? 결국 자국 내 확진자는 제로이고 그 기록을 다시 쓰고 싶은가 봅니다. 영상을 함께 보시겠습니다. 중국의 광둥성 광저우시의 화두구에는 유명한 푸롱장이라는 리조트가 있습니다. 10월 16일 광저우시의 공문에 의해서 이 지역은 갑작스럽게 현지의 주민들과 관광객들을 대상으로 핵산 검사를 실시하고 있습니다. 왜냐하면 15일 이 리조트에 있는 호텔의 직원이 코로나 확진자로 판명이 났는데요. 광저우시 당국은 16일에서야 이 사실을 상부에 보고하면서 서둘러서 리조트 전체와 주변의 여러 마을을 봉쇄하고 심지어는 이 호텔과 8km나 떨어져 있던 대학교의 학생들도 학교에서 나오지 말고 학교나 기숙사에 있으라는 행정명령을 내렸습니다. 영상에서 보시는 것처럼 광저우시의 거리 곳곳에서 핵산 검사를 받고 있습니다. 그런데 이런 소동을 피우면서도 16일 광저우시의 확진자는 발생되지 않았다고 발표합니다. 17일 발표에는 해외 입국자 중에서 23명이 확진자로 판명이 났고 이 중에서 4명은 유증상 확진자이고 19명은 무증상 확진자라고 합니다. 첫째, 중국에 입국하면서 발견된 4건의 유증상 확진자는 미국에서 온 사람이 2명, 나이지리아와 아랍에미레이트에서 온 사람이 1명씩인데 모두 중국인 남성입니다. 둘째요, 19건의 무증상 확진자는 필리핀과 기내에서 각각 3명, 나이지리아, 사우디아라비아, 우즈베키스탄에서 각각 2명씩, 그리고 미국, 인도, 터키, 카메룬, 우간다, 멕시코, 이라크에서 각각 1명씩 총 19명입니다. 이 19명 중에서 외국인은 2명이고 17명이 모두 중국인입니다. 성별로는 13명이 남성이고 6명이 여성입니다. 종합해보면 17일에 발표한 해외 입국자 23명 중에서 2명이 외국인이고 나머지 21명은 중국인입니다. 이들은 한 사람만 10월 4일에 들어왔고 나머지는 모두 22명이 10월 11일부터 15일 사이에 중국에 입국했는데요. 21명의 중국인은 해외에서 오래 거주했었는지 아니면 중국에서 있다가 해외에 잠깐 갔다가 다시 귀국했는지는 밝혀지지 않았습니다. 중공 당국의 발표를 믿을 수 없기에 의혹만 더 커져갑니다. 결론은 광저우시에서 어쨌든 23명의 유증상과 무증상 코로나 바이러스 확진자가 발생했다는 것이고 광저우시에서 핵산 검사가 진행되고 있다는 것입니다. 우리 정부도 칭다오시에 이어서 광저우시의 핵산 검사를 주목하고 칭다오시와 광저우시에서 입국하는 사람들에 대해서 특별히 더 주의를 기울이길 바랍니다.
댓글 소통과 에피소드 시간입니다. 시진핑 총서기가 지난 13일 광둥성의 차오저우시를 먼저 방문하고 14일 선전시를 방문했죠. 그래서 선전시 개방특구 설립 40주년 기념식에 참석을 해서 연설을 했습니다. 그런데 이미 제가 방송에서 말씀드렸듯이 시진핑은 기념식에서 연설을 하다가 수차례 기침을 했습니다. 기념식에 참석했던 많은 사람들은 물론이고 관영 언론인 CCTV가 생방송으로 이 방송을 중계를 했는데요. CCTV 생방송 중계진은 시진핑 총서기가 기침을 하자 황급히 카메라 화면을 관중석으로 돌리기도 했습니다. 어쨌든 현장에 참석한 사람들도 그렇고 TV 생중계로 이 장면을 본 중국 내 중국인들과 해외에 있는 사람들도 시진핑 총서기가 우한 폐렴 코로나 바이러스에 확진이 되었을지 여부에 대해서 의혹을 가지고 있습니다. 그도 그럴 것이 왜냐하면 시진핑 총서기는요, 원래 14일 선전시 연설 이후에도 원래 예정되어 있던 광둥성의 다른 도시들을 방문을 했어야 하는데 선전시 연설 이후에 다른 도시 방문을 전부 취소하고 곧바로 베이징으로 돌아갔기 때문에 이 의혹은 더욱 커지고 있습니다. 기침만 했다면 그냥 다른 오랜만에 왔으니까 의미도 있지 않습니까? 그러다 보니 다른 도시도 방문을 해야 하는데요. 결국은 그 방문도 하지 않고 연설만 끝나고 바로 베이징으로 돌아갔습니다. 자, 이런 분위기에서 광저우시에서 대대적인 핵산 검사를 진행하고 있기도 하고요. 또 제가 방송에서 말씀드렸듯이 칭다오시는 무려 1100만 명을 전체 핵산 검사를 해서 그 1100만 명이 한 명도 감염자가 없다. 또 이렇게 어제 발표를 했습니다. 자, 이렇기 때문에 중공에 대한 불신은 더욱더 커지고 있습니다. 정말 중국 내에서는 코로나 확진자가 계속해서 발생하지 않고 해외에서 중국에 입국하는 해외 유입 확진자가 중국인들에게 감염시키고 있다는 중국의 주장은 이제는 중국인들조차 믿지 않습니다. 공산당이 통치하는 중국은 믿을 수 없다라는 인식은 이제 상식이 되었습니다. 중국 공산당 더 말해봐야 이제 뭐 하겠습니까? 여러분들도 다 이제는 아시죠? 한 번 굳어진 상식은 변하기 어렵습니다. 그렇지 않습니까? 다음 방송에 뵙겠습니다. 감사합니다.